పసిఫిక్ తీరంలో ఏంటి ఘోరం? అసలు ఆ నగరానికి ఏమైంది? ఆరని మంటల వెనుక మిస్టరీ వీడేదెప్పటికీ. దేవుడికి కోపం వచ్చిందని ఒకరు, మానవ తప్పిదమే తప్ప మరొకటి కాదు అని ఇంకొకరు. అన్ని సందేహాలే తప్ప అసలు కారణం అంతుపట్టకుండా ఉంది. వారం రోజులవుతున్నా దారికి రాని కాలిఫోర్నియా కార్చిచ్చు తాలూకు శిథిల దృశ్యం మాత్రం ప్రపంచం మొత్తాన్ని నివ్వెరపరుస్తోంది. ఓ నిప్పులు కురిసిన కాళరాత్రి కాలిఫోర్నియాను బూడిద కుప్పగా మార్చేసింది మాయిదారి కార్చిచ్చు. 39,000 ఎకరాల్లో మొత్తం 12,000 నిర్మాణాలు ఆహుతయ్యాయి. పెనుగాలి, నిప్పు కణిక రెండూ జతకలిస్తే ప్రళయమేనన్న మాట అక్కడ దృశ్య రూపమెత్తింది. ప్రకృతితో చెలగాటమాడితే, పంచభూతాలతో పెట్టుకుంటే పరిణామం ఎలా ఉంటుందో చెప్పే సజీవ సాక్ష్యమిది. వారం రోజులుగా ఆరని మంటలు వైట్ హౌస్ యంత్రాంగానికే తిక్క పుట్టిస్తున్నాయి. శాంటామోనికా పర్వతాల మీద లావాలా విరజిమ్ముతున్న అగ్నికిలలు ఎప్పటికి చల్లబడతాయో అంతుబట్టకుండా ఉంది. గంటకు 80 కిలోమీటర్ల వేగంతో వీస్తున్న గాలుల్ని అదుపు చేయడమా, గాలిని తాకి మరింత చెలరేగుతున్న మంటల్ని అరికట్టడమా దిక్కుతోచని పరిస్థితి. డజన్ల కొద్దీ విమానాలు, హెలికాప్టర్ల నుంచి గులాబీ రంగు రసాయనాన్ని వదులుతున్నారు. ఫైర్ రెసిస్టెంట్ లా పనిచేసే ఈ పింక్ పౌడర్ కి మంటలు విస్తరించకుండా నిలువరించే స్వభావం ఉంది. కార్చిచ్చుల్ని చల్లార్చడంలో స్పెషలిస్ట్ ఇది. ఇందులో ఉండే అమ్మోనియం పాలీఫాస్ఫేట్ వేగంగా ఆవిరి కాదు, చెట్లపై పడి అగ్నికి ఆక్సిజన్ అందకుండా చేస్తుంది. దీంతో అగ్నికిలలు నెమ్మదిస్తాయి. కానీ ఈ స్పెషల్ ఆపరేషన్ తో కూడా కార్చిచ్చు లొంగడం లేదు. ఆరని మంటలకు తోడు చోరీల బెడద మరొకటి. మాండెవిల్లే కనైన్ ప్రాంతంలో ఏకంగా $2 లక్షల విలువైన వస్తువులు దోచుకుపోయారు. అవార్డుల్ని కూడా వదలడం లేదు చోరగాళ్లు. అగ్నిమాపక సిబ్బంది దుస్తుల్లో చేతివాటం ప్రదర్శిస్తున్న 40 మంది దొంగలను అరెస్టు చేశారు లాస్ ఏంజల్స్ పోలీసులు. ఖాళీ ఇళ్ల కాపలా కోసమే 400 మంది నేషనల్ గార్డ్స్ ను మోహరించారు. కార్పెంటేరియా, సమ్మర్లాండ్, మౌంటెసిటో ప్రాంతాలకు రెడ్ ఫ్లాగ్ వార్నింగ్ కంటిన్యూ అవుతోంది. సందట్లో సడేమి అన్నట్టు పాలిసెడ్స్, ఈటోన్ ప్రాంతాల్లో విరాళాల పేరుతో వసూళ్లు చేస్తూ కొత్త రకం దందాలు మొదలయ్యాయి. ఇప్పటిదాకా $150 బిలియన్ నష్టం దాపురించింది అన్నది ఒక అంచనా. వేడిగాలులు కొనసాగుతున్నాయని, మరో 2 రోజుల పాటు ఈ వైల్డ్ ఫైర్ ఇదే స్థాయిలో వ్యాపిస్తుందని వెదర్ రిపోర్ట్ చెబుతోంది. మరో 1,00,000 మందిని కాపాడి సురక్షిత ప్రాంతాలకు తరలించే పనిలో ఉన్నారు. అమెరికా అధ్యక్షుడు జో బైడెన్ ఎప్పటికప్పుడు పరిస్థితిపై సమీక్షిస్తున్నారు. ఈ నెల 20న అధ్యక్షుడి పీఠం ఎక్కగానే ప్రెసిడెంట్ డొనాల్డ్ ట్రంప్ కాలిఫోర్నియాకే ఫస్ట్ విజిట్ ప్లాన్ చేసుకున్నారు. ప్రస్తుతానికైతే నింగినంటే అగ్ని కీలలతో నిండిన కాలిఫోర్నియా శిథిల దృశ్యం ప్రపంచం మొత్తాన్ని కలవరపెడుతోంది. ప్రే ఫర్ కాలిఫోర్నియా అంటూ విజ్ఞప్తులు వెల్లువెత్తుతున్నాయి.